అరిస్తే భయపడతారా? నేను కూడా గట్టిగా అడగలను. ఎవడాడు? వీడేమో దిగొచ్చాడా? ఆఫ్టర్ వచ్చాయి సస్పెండెడ్. హాయ్ అండి, నేను మీ వర్ధన్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. కీప్ వాచింగ్ దిస్ ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఇది మీ సాయి కృష్ణ యాజ్ సాయి ఆర్యన్. నేను మీ వర్ధన్ యాజ్ డానియల్ శేఖర్.